ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިހާރު އަޅުގަނޑަކީ އަލީ އަސްލަމްގެ ބައްޕަ. އަލީ އަސްލަމަކީ؟ އަލީ އަސްލަމަކީ އަޅުގަނޑުގެ ދަރިއެއް. އެނގޭ؟ އަޅުގަނޑު މީ އޭނާގެ ބައްޕަ. ކޮން ނަމެއް ކިޔަނީ؟ ކީކޭތޯ؟ ކޮން ނަމެއް ކިޔަނީ؟ އަޅުގަނޑު ކިޔަނީ އަބްދުލް ޤާދިރު އަލީ. އަޅުގަނޑު ދަރިފުޅު އަލީ އަސްލަމް. ޅަވިޔަނި ނައިފަރު. ސިނަމާގެ ނަމުގެ އޭނާ އިންނާނީ. މިތަނަށް ގެނައި ނޫނޭ، ރަންކޮކާގެ ނަމުގެ އަޅުގަނޑު އިންނާނީ. ލައްބަ. ދެން އަޅުގަނޑު ރަހަކުނެދިން އޭނާ މައްސަލައިގެ ގިނަ އިރަކު. އެއީ ކޮން އަހަރަކު؟ އަޅުގަނޑަށް ދެން އެހެން ތާރީހު މިހާރު ކިޔައިދޭކަށް ނޭނގެ އެހެން ބުނާ. އަޅުގަނޑު ތާރީހު ބަލާ ބައެއް ނޫނޭ ބޮޑަކަށް. އަޅުގަނޑަކީ ކަނޑުމަތީގަ އުޅޭ ބައެއް. އެހެން އަޅުގަނޑަކަށް ނޭނގޭނެ ތާރީހު ކިޔައިދޭކަށް. ދެން އަޅުގަނޑު ރަށުން ބޭރުގަ ހުއްޓާ އަޅުގަނޑަށް ހަބަރު ލިބުނީ އަޅުގަނޑު އަމިއްލަ ފަރާތަކުން ގެޖެ. އަޅުގަނޑު ދަރިފުޅު މި ހޮސްޕިޓަލްގެ ވާހަކަ. ދެން ހަބަރު ލިބިގެން އޭނާ އެއްބަނޑު އަންހެން ކުއްޖަކު އެވަގުތު މާލޭގަ ހުރި. އެ ކުއްޖާ ބައްޕަ ކައިރީގަ ކުއްޖާ ބުނެފި، ބައްޕާއޭ، އަހަރުން ދޮންބެ ހޮސްޕިޓަލްގަ އޮތީ ގެނެސް. ހިނގާބަލަ ގޮސްބަ. ދިޔައިމަ އެތަނުގެ ސިފައިން ބައެއް ބުނީ އޭނާ އެބަހުއްޓޭ މާފުށި ޖަލުގެ ސަލާމަތުން އޭނާ އެބަހުއްޓޭ. އޭނާ ސަލާމަތުން އެބަހުއްޓޭ. މާފުށި ޖަލުގެ. އޭނާ މިތަނަކަށް ނުގެނެޔޭ. އެއްބުރެ ދިޔަ. ދެން އެމީ މިދިޔަ ގޯއްޗަށް. އޮމިސޯދާގުން. ދެން ގޯއްޗަށް ގޮސް އެހެން ނުވަން އަހަންނަށް ފޯނުކޮށްފައި ބުނެފި މިހާރު އޭނާ ހޮސްޕިޓަލްގަ އެބައޮތޭ ގެނެސް. އޭނާ ކިރިޔާ އޮތްކަމެއް. ދެން މި ހަމަ މިދިޔަ ގޮސް ހޯދަ ހޯދަ މީހުން ފަހުން އަހަރެންނަށް، އަހަރެން ބޭބެއަށް އެ ދައުލަތުގެ ފަރާތުން މުޅިން ކަންތައްތަކަށް އަހަންނަށް އޮޅުވާލައިފަ ހުރީ އެޖެ. އަހަރެން ބުނާ އެއްޗެއް އަހަރެން ބޭބެ ކައިރީ ބުނަނީ، އަހަރެން ކައިރީ ބުނަނީ އޭނާ ބުނާ އެއްޗެއް ނޫން. އަހަރެން ދާން ވެސް ވަރަށް މަސައްކަތް ކުރިން އަންނަން ވެސް އަޅުގަނޑު ދަރިފުޅު އެ މައްސަލައިގެ ހަބަރު ލިބުނީމަ ދައުލަތަށް ވެސް އެހީތެރިކަމަށް ވެސް އެދުނީ. ބުނީމަ ހަރަދު ބޮޑޭ ކިޔާ އަޅުގަނޑު ނުގެނެ. އަޅުގަނޑު އަމިއްލައަށް އެދުނީ ހަރަދުގެ ވާހަކަ ވެސް ހަރަދު ބޮޑޭ ބުނީމަ. އަހަރެން ބުނީ މިހަމެން ބާރަހުން ހަނިމާދަށް ދެވޭނެ 250 ރުފިޔާ. ހަނިމާދުން ޓިކެޓު ކަނޑައިގެން އާދެވޭނެ 725 ރުފިޔާ. މާލެ، ހުޅުލޭ އެއާޕޯޓުން މާލެއަށް އާދެވޭނެ އެންމެ ބޮޑު މީނަ 50 ރުފިޔާ، 10 ރުފިޔާ. އެހެން އަޅުގަނޑު ހުރި ހިސާބުތަކެއް ވެސް ކިޔާދިނީ އެކަމަކު ހަރަދު ބޮޑޭ ކިޔާ އަޅުގަނޑު ނުގަނެ. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރިން. ކޮންތާކު ހުރީ؟ އަޅުގަނޑު ހުރީ ހާލިހު ބާރަށުގެ. އެހާ ހިސާބު ހިނގިއިރުގަ. ދެން އަޅުގަނޑު އެ މައްސަލައިގަ އޭނާ ބަންދުކޮށްފައި އިންއިރުގަ ވެސް ވަރަށް މަސައްކަތް ކުރިން އޭނާ ހަމަ ދެވޭތޯ. މަހަކާ 17 ދުވަސް ވާންދެން އަހަރެން ކޮންމެ ހަފްތާއަކު ފުލުސް އޮފީހަށް އަންނާން ބުނެގެން އަހަރެން ދަން އޭނާ ބައްދަލުކުރަން އޭނާ މާފުށި ޖަލުގަ ހުރިއިރުގަ. އަހަންނަކަށް އެ ފުރުސަތު ނުލިބި އަހަރެން އެހެން އުޅެނިކޮށް މާލޭގެ އެއްދޯނި އެއްދޯނި އުޅެން ފިނި ބޮޑުވެ. އަހަރެން ލާ ބަލިވެގެން އަހަރެން އަނބުރާ ރަށަށް ދިޔަ. ރަށަށް ދިޔަ ގާތްގަނޑަކަށް 20އަކަށް ދުވަސް ނުވެ އަހަރެންނަށް އަޅުގަނޑު ދަރިފުޅު މަރުވި ހަބަރު އަޅުގަނޑަށް ލިބުނީ. ވަރަށް ފުން ހިތާމަކާ އަޅުގަނޑަށް ހަބަރު ލިބުނީ. އަޅުގަނޑަކަށް ސިޓީ ވެސް ލިން ވަރަށް ގޮތްގޮތުން. އަރާ ވެސް ސިޓީ އަޅުގަނޑު ލިން. އަޅުގަނޑަށް އެއްވެސް ކަހަލަ ހަބަރެއް ވެސް ނުވޭ. އޭ ޖަވާބެއް ވެސް ނުލިބޭ. އެކަހަލަ ގޮތުން އަޅުގަނޑު ދިޔަ. އެ ކޮންއިރު ސިޓީ ލީ އެއީ؟ އެއީ އޭނާ ބަންދުގަ ހުރި އޭނާ ބަންދުން ނެއްޓޭތޯ މަސައްކަތް ކުރަން އަޅުގަނޑު ސިޓީ ލީ އޭނާ ސަލާމަތް ކުރުމުގެ ގޮތުން. ސަލާމަތް ކުރުމުގެ ގޮތުން. ލައްބަ. އަޅުގަނޑު ދަރިފުޅު އުމުރުން 18 އަހަރު ވެސް ޖަލުގެ 2 އަހަރު ވީ ފަހުން. އޭނާ އުމުރުން 18 އަހަރެއް ވެސް ނުވޭ. އޭނާ ސުކޫލުގެ ހަމަ އެންމެ މަތީ ފަންތީގެ އޭނާ ހުރި މީހެއް އެއީ. ޖީސީއަށް ފައިސާ ދައްކާ ހުރި އެކަނި ނިމޭ ފޮނުވާނެ ކިޔަވެސް ނުފޮނުވޭ މިތަނަށް ގެނެސް އޭނާ ދުވަސް ދުއްވާލީ އެޖެ. އަޅުގަނޑު ވަރަށް މިކަން ކިޔާދޭން ވެސް ވަރަށް ހިތްދަތިވެ އެނގޭ. ވަރަށް އުނދަގޫ ކިޔާދޭން ވެސް. ދެން އަޅުގަނޑު މާމުނައްދުގައި އަޅުގަނޑު ދެން އެންމެ ފަހުން އަނެއް ދުވަހު، އެ ދުވަހު ގާތްގަނޑަކަށް 6 ގަޑި ބައިއިރު، އެއީ ގާތްގަނޑަކަށް 4 ނުވަތަ 5. އީވާން ނަސީމުގެ މައްސަލައިގެ ފަހުން އީވާން ނަސީމް މަރާލި ދާ ވާހަކަ އެ ދުވަސް ތެރޭގެ. އޭގެ ފަހުން ހަތަރުވަނަ ދުވަހެއްގެ ފަސްވަނަ ދުވަހެއް އަޅުގަނޑު މާ ރަނގަޅަށް ހަނދާނެއް ނެތް. ގާތްގަނޑަކަށް 4 ގަޑި ބައިގެ މީހަކު ބުނި ވަރަށް އަވަހަށް ކަލޭ ގޮސް ބަލާށޭ. ފޯނު ބޫތަށް. ފޯނު ބޫތަށް. އޭ ފޯނު ބޫތަށް ގޮސް ބަލާށޭ. ދެން އަޅުގަނޑު ފޯނު ބޫތަށް ދިޔަ. އަޅުގަނޑު އަމިއްލަ ފަރާތަކުން މިހާރު އަމިއްލަ ކުއްޖަކު ފަރާތުން އަޅުގަނޑަށް ވަރަށް އަވަހަށް ބޫތަށް ގޮސް ބަލާށޭ ބުނި. ދެން އަޅުގަނޑު ހިނގާއްޖެ ބޫތަށް. ދިޔަ އަޅުގަނޑު ދަރިފުޅު ވަރަށް ބޮޑަށް ސީރިއަސް ވެގެން ހޮސްޕިޓަލްގަ އެބައޮތޭ. ކާކު އެހެން ބުނީ؟ އެއީ ބާރަހުގެ މީހަކު. ދެން އޭނާ ދެބޭގެ ދަރި މީހަކު ފެލިވަރު ފަރާތުން އެމީހުންނަށް މީގެ، އެމީހުން މީގެ މަށަށް. މިކަހަލަ ގޮތަކަށް ދައުލަތުން އަދި އެ ވާހަކައެއް ނާންގާ އަހަރުން. އެކަކު މިއަދުގެ ދުނިޔޭގެ، މިއަދުގެ ދުނިޔޭގެ ދުނިޔެ ވަރަށް ކުޑަކުޑަ އެއްޗެއް މީ. މިހާރުގެ ބުނާނަމަ ވަރަށް ކުޑަކުޑަ އެއްޗެއް. އެއީ އަހަރު މި ބުނާ ޖުމުލަ މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ތަނަކަށް ދާނެ. އެހާ ކުޑަކުޑަ މިއަދު އެކަކު އަހަރެންނަށް ވަރަށް ބޮޑު ދުނިޔެއަކަށް ވީ މިކަން އަޅުގަނޑަށް ދިމާވީމަ. ތިޔަހުން ގަބޫލު ކުރަންތޯ؟ އެއީ މުވާސަލާތީ ހުރޭ ވަގުތު ވަގުތަށް ގުޅެން މިހާރު ހުރޭ. އެކި ފަތްފަރާތު އެ ގޮތްގޮތަށް. އެހެން އަޅުގަނޑަށް ވަރަށް ބޮޑު އެނގިއްޖެ. އެކަންތައް ސީގެފަ އޮތްގޮތް. ދެން މައުމޫން އަބްދުލް ގައްޔޫމް އަޅުގަނޑު ދަރިފުޅު މަރުވީމަ، އަޅުގަނޑު ތައުޒިޔާ ދެންނަވާ ގުޅާލި ގެ. އަޅުގަނޑު ހެނދުނު 7 ޖަހާއިރު ބާރަހުގެ އޮފީހަށް އަޅުގަނޑު ގެންގޮއްސި. ގެންގޮއްސި މި އަބްދުލް ގާދިރުގެ އަލީ އަސްލަމް މަރުވެގެން އޭނާގެ ތައުޒިޔާ ދަންނަވަން ވެގެން މިގެނެ. އަޅުގަނޑު ބުނެފި މަނިކުފާނު އަޅުގަނޑަށް ފޯނު ވާހަކަ ދެއްކި، އަޅުގަނޑަށް ފޯނު ގުޅީމަ މަނިކުފާނު ދައްކަން ބޭނުން ވާހަކައެއް އެބައޮތޭ. އިނގޭތޯ؟ މަނިކުފާނު ދައްކަން ބޭނުން ވާހަކައެއް އެބައޮތޭ. އެހެންވީމަ އަޅުގަނޑު ދައްކާ ވާހަކަ އަޑުއައްސަވާށޭ. މަނިކުފާނު ބުނީ، ދަރިފުޅު މަރުވެގެން ތައުޒިޔާ ދަންނަވައިގެން އަޅުގަނޑު ބުނީ، އަޅުގަނޑު ދަރިފުޅު ކުފޫހަމައިގެން މަރުވީއެއް ނޫނޭ، މަރާލީއޭ. އެހަމަ ބުނީމަ ފޯނު އެ ބޭއްވި. އަޅުގަނޑު ގާތްގަނޑަކަށް އިރުކޮޅެއް ވާންދެން ފޯނު އަތްގަނޑު އަތުން ހިފައިގެން އިނީ. ހަބަރު ނިމި ފޯނު ބާއްވާ އަޅުގަނޑު ބުނީ، އަޅުގަނޑު ނަޒަރުގެ މައުމޫނަކީ އަގުނެތް ކަންނެލެކޭ. އަޅުގަނޑު ނަޒަރުގެ މައުމޫނަކީ އެއްވެސް މީހެއް ނޫނޭ. ކަތީބު ބުނި އަޅުގަނޑަށް ދެމެ ކިހިނެއް ވެހެން ތިހެން ބުނަން ޖެހުނީ. މަ ބުނީ ކަތީބު އަޑު ނާއްސަވަމު ހެއްޔޭ؟ އަޅުގަނޑު ފޯނު މި އޭނާ ބުނީމަ ފޯނު އަޅުގަނޑަށް ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ބުނީމަ ފުރަތަމަ މަނިކުފާނު އަޅުގަނޑު ފޯނު ބައްދަލުކޮށްލީމަ މަނިކުފާނު ދައްކަން ބޭނުން ވާހަކައެއް އެބައޮތޭ. އެހެން މަނިކުފާނު އަޅުގަނޑު ކިތަންމެ ދެރައަކަސް އަދި ކިތަންމެ ނިކަމެއްޗަސް މަނިކުފާނު ކިތަންމެ މައްޗަކަސް އަޅުގަނޑު ދައްކާ ވާހަކަ އަޑުއަހަން ވާނެ. އެހެންވެ އަޅުގަނޑު މި ބުނީ މައުމޫން އަބްދުލް ގައްޔޫމް އަޅުގަނޑު ކަންނެލެކޭ. އަޅުގަނޑުގެ ނަޒަރުގެ މައުމޫނަކީ އެއްވެސް މީހެއް ނޫނޭ. އެ ވާހަކަ އަޅުގަނޑު ބުނެގެން އަޅުގަނޑު އެދުވަހު ހަތަރުދަން ސަރުކާރު އޮފީސްތައް ބަންދުވާންދެން ބައިގަޑި، ކޮންމެ ބައިގަޑި ފަހު، ބައިގަޑި ފަހު މައުމޫނަށް ދިޔަ ބުނި ކީކޭތޯ ބަލަން އަޅުގަނޑު ގެންދިޔައޭ. އެކި ފަރާތުން ޑިފެންސުންނާ، ޕޮލިސް ސްޓޭޝަނުންނާ، މިހެން ކިޔާނެ ކަމެއް ނެތޭ. އެނގޭ. އެއީ ބާރަށުގަ. ބާރަށުގަ އަޅުގަނޑު ހުއްޓޭ. އަޅުގަނޑު ބުނީމޭ މިހެންނޭ. ދެން އެންމެ ފަހުން އެބުރު ތިލަދުންމަތިން ހޮވުނު މުއިއްޒު ކިޔާ މީހެއް. އޭނާ ވެސް އަމިއްލަ ބޫތުން ކުޅެ އޭނާ ބުނި މައުމޫނަށް ކަލޭ ބުނި ކީކޭތޯއޭ. ހުސްނުއްސުއޫދު ވެސް އަޅުގަނޑު އަމިއްލަ ބޫތުން ކުޅެފަ ބުނި މައުމޫނަށް ބުނި ކީކޭތޯއޭ. މިހެން ކިޔާނެ ކަމެއް ސަރުކާރުގެ އޭރުގެ މަތީ ފަންތީގަ ތިބި ހުރިހާ ތަނެއްގެ މީސް މީހުން އަޅުގަނޑު ކުރެން އެހި މައުމޫނަށް ކަލޭ ބުނި ކީކޭތޯއޭ. އަޅުގަނޑު ބުނީމޭ. ބުނާން ޖެހުނީ މިހެން ވެން މައުމޫން އަޅުގަނޑު ބުނީމޭ. އަޅުގަނޑު މައުމޫނު ފޯނު ޒަރީއާއިން ބައްދަލުކޮށްލީމަ އަޅުގަނޑު ބޭނުންވޭ. އަޅުގަނޑު ދައްކަން ބޭނުން ވާހަކައެއް އެބައޮތޭ. އެހެންވީމަ އެކަން އަޑު އަޅުގަނޑު ނޭއްސީމަ އަޅުގަނޑު ބުނީމޭ. އަޅުގަނޑުގެ ނަޒަރުގަ މައުމޫނަކީ އަގުނެތް ކަންނެލެކޭ. އަޅުގަނޑު މިހެން ބުނީ. ދެން އަޅުގަނޑަށް ދޭންވީ އަދަބެއް ލިބޭ. އަޅުގަނޑު މިހިރީ. ކަތީބު ރަހު ބުނީ އަޅުގަނޑަށް ތިބާ ތިހެން އަދަބު ލިބިދާނެ. މަ ބުނީ އަދަބު ދޭން އުޅެނީ އަދަބު ލިބިގަންނާށޭ މިހިރީ. އެބަ މާ ބޮޑަށް މަހަރި ބެހި މިހާރު މިހިރީ. ދެން ހެލްތު. އަނެއްކާ އަނެއް ހެލްތުން ގުޅޭ. ހެލްތުން ގުޅޭ އޭނާ ނެތް ބައްޔެއް ނުބުނެ. އޭނާގެ ދުނިޔޭގެ އިންސާނަށް ލެއްވޭ ހުރި ބައްޔެއް ވިއްޔާ އޭނާ ހުރި ޖެހިފަ ހުރި. ކާކު އަސްލަމާ؟ އަޅުގަނޑު ދަރިފުޅަށް. ހެލްތުން ކާކު ގުޅީ؟ ހެލްތު، އޭރުގެ ހެލްތުގެ މިނިސްޓަރަކަށް ހުންނާނީ ކުޅުދުއްފުށި ދާއިރާއިން ހޮވާފަ ހުރި. އަޅުގަނޑު ހީވަނީ އަޙްމަދު ހީވަނީ. އަޙްމަދު އަބްދުﷲ. އަޙްމަދު އަބްދުﷲ. މިހާރު އަޅުގަނޑު ކޮންމެ މީހަކަށް ސުވާލު ކުރަން އަޅުގަނޑު ކާކު ކޮން ފަރާތަކުންތޯ ތި ސުވާލު ކުރަނީ. އެވަރަށް އަޅުގަނޑު ސުވާލު ކުރަނީ މީހަކަށް. ދަރިފުޅު މަރުވީ ކީއްވެގެން؟ މަރުވީ ބަޑިޖަހައިގެން. ބަޑިޖަހައިގެން ނުބުނަން ވެގެން މަރުވީ އެ ބުނީ. ދެން އަޙްމަދު އަބްދުﷲ ފޯނު ކޮށްފަ ކީ؟ ދެން އަޅުގަނޑުގެ ވާހަކައަކީ އޭނާ މިހާރު ބަޑިޖަހައިގެން މަރާލަން ހުކުމް ކޮށްފައި މައްސަލަ މަރާލަން ވޭ. އޭނާ ބަޑިޖަހާ މަރަން ހުކުމް ކޮށްފައި މީހެއް ނޫން އޭނާ ކިޔޭ. އޭނާގެ އުމުރުން 18 އަހަރު ވެސް ވީ. 2 އަހަރު ޖަލުގައި ވީ ފަހުން. އޭނާގެ އުމުރުން. ދެން ތިބޭފުޅުން ބަލޭ ބަލޭ ގްރޭޑް އެކަކުން ފެށިގެން ފާސް ރިޕީޓް ނުވެ ޖީސީ ހަމަ ކުއްޖަކު ދާނީ ތާރީހެއް ބަލޭ ތިބޭފުޅުން. ތިބޭފުޅުން އަމިއްލަ ވިސްނޭގަ ތިބެގެން ދެން. އޭނާއަކީ ސުކޫލުގެ އެންމެ މަތީ ފަންތީގަ ހުރި ކުއްޖެއް ކުއްޖަކީ. ނާފަރުގެ އެ ދުވަސްވަރުގެ ހަމަ އެ މަތީ ތައުލީމު އޭނަ ހާސިލު ކުރި. މި ޖީސީއެފް ފައިސާތަކެއް އެކަން ވެސް ފޮނުވާނަމޭ ކިޔަފަސް ނުފޮނުވޭ. އަހަރެން އެ ފުރުސަތު ވެސް ނުދެން މިއަކުޅަ އޭނާގެ. ދެން ހެލްތު މިނިސްޓަރ ފޯނު ކޮށްފަ ކީކޭ މި ބުނަނީ؟ ހެލްތު މިނިސްޓަރ ފޯނު ކޮށްފަ އެ ބުނަނީ އޭނާގެ މިހާރު މި ދައްކާ ބަލިތަކުން މީގެ ކޮންކަހަލަ ބަލިތަކެއް މި ކިޔަނީ؟ އަޅުގަނޑު މިހާރު ބަލިތައް ކިޔައިދޭކަސް ނޭނގެ. މި ވާހަކައަކީ އޭނާ ބުނަނީ އޭނާ މަރުވީ ބައްޔެއް ޖެހިގެންނޭތަ ބުނަނީ؟ އޭނަ ހުރި މި ކިޔާ ކޯންޗެކޭ ކިޔާ އަޅުގަނޑު މިހާރު ކިޔާ ބަލިވެސް ނޭނގޭނެ މިހާރު. ބަލިވެސް އޭނަ ބުނީ މި ބަލިތައް އޭނަ ބަހުރު ޖެހިފަ އަޅުގަނޑު ބުނީމެ. އޭނާގެ އަޅުގަނޑު މަތިން ދިޔައިރު އެއްވެސް ކަހަލަ ކަމެއް އޭނާގެ ނުހުންނާނެ. އެހެމަ ތިބޭފުޅުން ބަލި ޖައްސާފަ ތިހިރީ އޭނާ އެނގޭ. އެހެމަ އެމީހުންގެ ބުނާ ބުނުމުގެ އޭނާ ދުނިޔެ ނައްތާލަން ހުރި މީހެއް އެނގޭ. އެމީހުންގެ ބުނާ ބުނުމު ވެއްޖިއްޔާ. ހެލްތު މިނިސްޓަރުގެ ކޮން މަގްސަދެއް ބާތީ އޭނާ ބަލި ޖެހިފަ ހުރި ވާހަކަ ބުނީ؟ މިހާރު އެމީހުން މަރާލި އެމީހުން މައުމޫން ސަލާމަތް ކުރަން އެމީހުން ހަދާނެތަ މަޅިތައް ޖަހާނެތަ ގޮތުން؟ ފާޑުގެ ލިޔުންތަކާ އެއްޗެހި ލިޔާނެތަ؟ އެހެމަ އެ ލިޔުން ލިޔަން ތޯއްޗެއް އަހަންނަށް ހީވަނީ އޭނާގެ ނެތް ބައްޔެއް ނެތޭ ބުނީ ވެއްޖެ. އޭނާ ހުރި، އޭނާ މީހުންގެ ބަހުގެ އޭނާ ނައްތާލަން ހުރި މީހެއް. ދެން އަނެއްކާ އަޅުގަނޑު ދާން ވެގެން އަޅުގަނޑު ބޭބެ ބައްދަލުކުރިން ފޯނުން އެޖެ. ފޯނު ބައްދަލު އަޅުގަނޑު ބުނީ ބޭބެ ކިހިނެއް ހަދާންވީ؟ އަޅުގަނޑު އަތުން އެދުވަހު ދޭ ގާތްގަނޑަކަށް 100 ރުފިޔާ ދޭ އޭނާ އެއަށް ބައްދަލު ނުވެގެން. އޭނާގެ ދެން މާލޭ ގުޅޭ ރައްޓެހި ގޭގެ ގުޅަމުން ގުޅަމުން ގުޅަމުން. އޭނާ ބުނީ ތިމަންނާ މިހިރީ ހޮސްޕިޓަލްގައޭ. އޭގެ ކޮއްކޮއޭ އަޅުގަނޑު މީ އޭނާ ކޮއްކޮ. އަޅުގަނޑު ބޭބެ މާލޭގަ އުޅޭނެ އޭރުގަ. ދެން އަހަރުން އޭނާ ގުޅިއްޖެ ކޮންމެސް ގޮތަކުން. ގުޅެން އޭނާ ބުނީ، ކޮއްކޮއޭ ކަލޭ ދެން އޭނާ މިއަތަށް އަންނާނެ ހެކަށް އުއްމީދު ނުކުރާށޭ. އޭނާއަކީ ނެތް މީހެކޭ. އޭގެ އޭނާއަކީ ނެތް މީހެކޭ. އޭނާގެ އެއްވެސް ކަހަލަ ކަމެއް ނެތޭ. އޭނާގެ ކަނާއަތް ވެސް މިހެން ހަރަކާތެއް ވެސް ނުކުރޭ. ކަނާއަތް ވެސް ދުއްވެލެފަ އޮތީ. ބަނޑު ދުއްވެލެފަ މެޔަށް ހުރި ވަޒަން އަރުވާފައްޔޭ. އޭނާގެ ދެން ނެތޭ މިއަތަށް އަންނާނެ އުއްމީދެއް އެއްވެސް ހާލެއްގަ. އޭނާ ވާހަކަ ދެއްކެނީ ވެސް ނޫނޭ، ބުނާ އެއްޗެއް ވެސް އެނގެނީއެއް ނޫނޭ. އެހެމަ އޭނާއަކީ ނެތް މީހެކޭ. ކަލެއަށް ކަނޑުމަހުން އަންނަ އެކަން އާދެވޭނެ، ފުލެޓުން އަންނަ އާދެވިދާނެ. އަޅުގަނޑު އެހެންވީމަ އަޅުގަނޑު ހުރާލިން ގެޖެ. އަޅުގަނޑު އަމިއްލަ ހަރަދަކުން ދައުލަތުން އަޅުގަނޑު ދީ އަޅުގަނޑު މިހާރު ދާށޭ. އެ ހަރަދު އަޅުގަނޑު ކިޔާދިނީ އަޅުގަނޑު ނުގެންދެން ގެޖެ. އެ ވާހަކަ ކިޔާދިނީމަ އަޅުގަނޑު ބޭބެ ކައިރީގެ ޑިފެންސުން ބުނި ކަމަށް ވަނީ އަޅުގަނޑު އަތް ބިންދައިލި ކަމަށް ވަނީ. އަޅުގަނޑު ބޭބެ އަޅުގަނޑަށް ފަހުން ގުޅުނީމަ އަޅުގަނޑު ކައިރީގެ ބޭބެ ބުނީ. މިތަނުން ބުންޏޭ ކަލޭ އަތް ބިންދައިލި ކަމަށް ބުނީ. އަޅުގަނޑު އަތް ބިންދަން އަޅުގަނޑު މިހާރު ދާން ތައްޔާރުވެގެން މިހިރީ. އެމަ ދާތުން އަޅުގަނޑު ނުގެނައި ގެޖެ. އަޅުގަނޑު ދަރިފުޅު ދެކެލަން ވެސް، ދައްކަލަން ވެސް. އެހެމަ އަހަރެންނަށް ވަރަށް ބޮޑު ހިތާމަތަކެއް ޖައްސާފަ ހުރި ގެޖެ. ދެން އަޅުގަނޑު މުޅި ދިރިއުޅުމަށް ހުރިހާ އެއްޗެއް ބަރުބާދުވެ ހިނގާޖެ މިހާރު ވެއްޖެ. އަނެއް ދައުލަތުން. ދެން މި ސިޔާސީ އޮއެވަރުގެ ޖެހެން އަޅުގަނޑު ދޯންޏެއް ވެސް ނާފަރުގެ އަޅުގަނޑު މަސް ދޯންޏެއް ހަމަ 22 މަސް ދޯންޏެއް ވެސް އަލިފާން ޖަހާ ހުޅު ޖަހާ އަންދައިލި ދޯންޏެއް ވެސް. އަޅުގަނޑު ގޯތިސް ބަޔަކުން ހެރި ނުރޫޅެފަ މިހާރު ވެސް. ތިބޭފުޅުން ބަލަން ދިޔަމަ އިނގޭނެ ގެ ވެފަރި ކޮޅު ކަދާ ކަދާ ޗީ. މި މަރުގެ ދިޔަ ދޭން އެހިތަ؟ މަރުގެ ދިޔަ އަޅުގަނޑު އެއީ އިންސާފުވެރި ގޮތަކަށް އަޅުގަނޑު ނުބަލަން އެއީ. ކިހިނެއްތަ އެކަންތައް؟ އެކަންތައް އޮތީ މިހާރު މައުމޫނު ވަކި ބަޔަކުން އޮތީ އެކަން ހުރާޅައިފަ ފަސް މީހެއްގެ މައްޗަށް. ފަސް މީހެއްގެ މައްޗަށް ބަހައިފަ އޮތީ 133,500 ރުފިޔާ އިނގޭތޯ؟ މީހަކު 26,500 ރުފިޔާ މުސާރަ ދޭން އިނީ މީހަކަށް. ފަސް މީހުންގެ މައްޗަށް 133,000 ބަހައިފަ އިނީ. އެ މަރުގެ ދިޔަ ދޭން ވެގެން އަނެއް ގާދިރަށް އެނގި ކިހިނެއް؟ މަރުގެ ދިޔަ އަޅުގަނޑަށް ދޭކަށް ނާނގެ، މަރުގެ ދިޔައެއް ނުވެއްދޭ. އަޅުގަނޑު ގެންދިޔަ، ހަމަ ގެންދިޔަ ކަމަކީ އަޅުގަނޑު ގެންދިޔަ މި ކޮން އޮފީހެއް ހުންނަ މި އުޅެނީ ހަނދާނެއް ނެތް އޮފީސް. ކޯޓަށް. ޖިނާއީ ކޯޓުތަ ހުންނަނީ؟ ޖިނާއީ ކޯޓުތޯ؟ އަޅުގަނޑު ރަށުގަ ހުއްޓަ އަޅުގަނޑު އަންހެނުންނަށް އަޅުގަނޑަށް ގެންދިޔަ ކޮން ގޮތެއްތޯ ބޭނުންވަނީ އަހާ. އިނގޭތޯ؟ ވާހަކަ ދެއްކި ދޯ؟ ކާކު ވާހަކަ ދެއްކި ދޯ؟ ކޮން ކަމަކަށް؟ ތި މައްސަލައަށް ކޯޓަށް ހާޒިރުކޮށް ގާޒީއަކަށް އިންނެވީ ކޮން ބޭފުޅެއް؟ ގާޒީން އިން މިހެން، ގާޒީން އިން ހަމަ ޔަގީނެއްވެސް މުއިއްޒު އިން އެކަކަށް. އަޅުގަނޑު ގެންދިޔަ ދުވަހު. އަޅުގަނޑަށް އަދިވެސް އަޅުގަނޑު ދަރިފުޅާ އެކީ ބަޑިޖެހި ކުއްޖެއްވެސް އޭނާގެ އުމުރަކީ 22، 20 އަހަރު، 20 އަހަރު ކުއްޖެއް އެއީ. އަޅުގަނޑު ދަރިފުޅު އެންމެ ހަގީ، އަޅުގަނޑު ދަރިފުޅު 18 އަހަރުވެސް ނުވޭ ބަޑިޖެހިއިރުވެސް. ދެން ދައުލަތުން އެންގީ ކީކޭ؟ ދައުލަތުން އެންގީ ކީކޭ؟ ދައުލަތުން އެ ދުވަހު އަޅުގަނޑުމެން ކުރެން އެހީ މަރުގެ ދިޔަތޯ، މާފުތޯ، ދެން އަދި ވެސް ކޮންމެސް ޖުމްލައެއް އެނގިއްޖެ. ދެން އަޅުގަނޑު ހުރަހެޅި މިހާރު އަޅުގަނޑު ބޭނުން ވެޔޭ، އަޅުގަނޑުގެ ދަރިފުޅުގަ ބަޑިޖެހި ފަސް މީހުން އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑު ހަތަރު މީހުން ހަތަރު ކަޅި ބައްދަލުކޮށްލަން ބޭނުންވޭ. ބުނީމަ އެތަނުން އަޅުގަނޑު ދިން ޖަވާބަކީ، މިތަނަކުން ތިކަމެއް ނުކޮށްދެވޭނެޔޭ. އަޅުގަނޑު އެދުނީ އަޅުގަނޑުގެ މީހުން އެނގޭން ބޭނުންވޭ. ކިހިނެއް އަޅުގަނޑު އެނގޭނެ؟ ކާކުކަމެއް އެނގޭނެތަ؟ ލިޔުމަކަށް ދިޔަކަށް ނޭނގޭނެ ކޮން މީހެއްކަމެއް. މީހާ ސީދާ ފެނުނީތަ ހަމަ އެމީހަކު ވަކިކުރާން ވެސް އެނގޭނީ. ބުނީމަ އެތަނުން އެގޮތަކަށް ނަހަދައި ދިން. ދެން އެތަން އޮތީ. ދެން އަޅުގަނޑު ލިޔުންތަކެއް ވަރަށް ދީފަ. މިހާރު މީހަކު ދެން މައްޗަކުން ލިޔުންތަކެއް ވެސް އެނގޭ. އަޅުގަނޑު އެއްވެސް އެ ލިޔުންތަކަކަށް ނުބަލަން އެއްވެސް ހާލެއްގައި އިންސާފުވެރި ގޮތަކަށް ނިންމާ ކަމަކަށް އަޅުގަނޑު ނުބަލަން އެނގޭ. އަޅުގަނޑު ހަމަ އިންސާފު ގޮތަށް ބަލައިގެން އަޅުގަނޑަށް އޭގެ މަރުގެ ދިޔަ ހައްގުވާ ގޮތަށް އެކަން އަޅުގަނޑު ހޯދަދިނުން އަޅުގަނޑު ބޭނުން ވަނީ ބޮޑަށް. މަރުގެ ދިޔަ ދޭން އެހިތަ؟ ކީކޭތޯ؟ މަރުގެ ދިޔަ އެ ވާހަކަ ދެއްކިތަ؟ ލައްބަ ދެއްކި. ކިހިނެއް އެއީ އަޅުގަނޑު އަންހެނުންނާ އެއްބަނޑު ފިރިހެން ކުއްޖެއް އިންނަވާނެތޯ؟ އެއީ މުހައްމަދު މޫސާ ދަންނަންތޯ؟ މުހައްމަދު މޫސާ ކިޔާނީ. އޭނާއަކީ ވަރަށް މަތިން ކިޔަވައި ޑިގްރީ ނަގައި ހުރި މީހެއް އޭނާއަކީ. މި ތަގުރީރު ދޭން ރަށްރަށް ދާނެ ވަރަށް ގިނަ. ދައުލަތުން ފޮނުވާނެ އޭނާ. އޭނާ ބުނީ މިހާރު ކޮންމެހެން މީހަކު މަރައިލީމަ އުފަލެއް ވެސް ނެތޭ. އެހެންވީމަ ދެން ލިބޭނެ އުފަލެއް އޮންނާނެ ގޮތަކީ ލާރި ލިބެންޏާ ލާރިކޮޅު ހޯދަން މަސައްކަތް ކުރުން އޮންނާނެ. ކޮންމެ މީހަކު މަރައިލަން ބުނީމަ އެކަމަކު ވާނެ ކަމެއް ނޯންނާނެ އަޅުގަނޑަކަށް. އެހެންވީމަ އެގޮތަށް އޭނާގެ ބިނާ އެކަން ނިންމި އަޅުގަނޑު ބުނީ މަރުގެ ދިޔައޭ. އެކަކު އެއްވެސް ނުއެއް ލިބޭ އަހަރެމެންނަކަށް. އަދިވެސް އެވަނީ ނުލިބޭ. މަރުގެ ދިޔަ ބުނީ ކޮންތާކު؟ ކޯޓުގަތަ އެހެން ބުނީ؟ ކޯޓު. ކޯޓުގަ ބުނީ މަރުގެ ދިޔަ ބޭނުން ވާހަކަ. ލައްބަ. އެއީ ތިބުނާ ދުވަހު ޖިނާއީ ކޯޓު. ކޯޓުގަ ހާޒިރުކޮށްފަ ބުނީ. އެހެންތަ؟ ޖިނާއީ ކޯޓު ނުމިތާ ތަނެއްގެ ހުރެން މާފަން، ގަލޮޅު ގޮންޖެ، ގަލޮޅު ހުރެން ކޯޓެއް ހުރެންނު. ހައިކޯޓު. ހައިކޯޓު ނޫން އެއީ އަދި. ދެން ކޮންމެއަކަސް ކޯޓަކަށް. ސަރުކާރުގެ މަތީ ތަނެއް އެއީ. ހާޒިރުކޮށްފަ އެއީ. އެ ޖިނާއީ ކޯޓުން އަޅުގަނޑު އެތަނަށް ގެންދިޔަ. ޖިނާއީ ކޯޓު މެދުވެރިވެގެން. ގޮސް ދެން ގާދިރު ބުނިން ދޯ މަރުގެ ދިޔަ ބޭނުން ވާހަކަ. ލައްބަ. ދެން އަދި މިއަދާ ހަމަޔަކަށް ނުބުނޭ. އަދި މިއަދާ ހަމަޔަކަށް އެކަމެއް ވެފަ ދެން އަޅުގަނޑު އެކަމެއް މިހާރު އަޅުގަނޑު އޭރުގެ މަރުގެ ދިޔަ އެ އިންސާފުވެރި ގޮތަށް ގޮސް އެކަމަކަށް އަޅުގަނޑު ނުބަލަން އެނގޭ. އެކަން އިންސާފުވެރި ގޮތަށް އަޅުގަނޑު އެކަން ނިންމައިދޭން މަސައްކަތް ކުރާން ބޭނުން ދައުލަތުން. އެކަން ތަންފީޒު ރަނގަޅަށް ކޮށްދޭން އަޅުގަނޑު ބޭނުން އެނގޭ. އަޅުގަނޑަށް މިއޮތީ އެކަމުގެ ހިނގާނެ މަގެއް އަދި ނުފެނޭ. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކޮށްފި ހިނގާނެ މަގެއް ފެނޭތޯ ބަލަން. އެކަން އަޅުގަނޑު އެކަމަށް އުޅެލީމަ އަޅުގަނޑު އަތުން ލާރިތަކެއް ދިޔަ. އަދި އެ ކުރިމަގެއް އަޅުގަނޑަށް ނުފެނޭ ކަމަކުންނެއް. ދެން ތި މައްސަލަ އެއްވެސް ތަނަކަށް ހުށަހެޅިންތަ؟ ހިއުމަން ރައިޓްސް ކޮމިޝަން ކަހަލަ ތަނަކަށް؟ މިހާރު އަޅުގަނޑު ދާދި މިދާކަށް ދުވަސް ތަންތަނަށް ދިޔައީމަ ބުނީ މިތަނަކު ތި ކަންތަކެއް ނުބެލޭނެ، މި އަލުން މައްސަލަ ހުށަހަޅާ މައްސަލަ ލާފަ. އެއީ ކޮންތާކަށް ދިޔަ؟ އެއީ މިހާރު ކުރީގެ ރައީސް އޮފީހުގެ ތަނެއް އިނދެވެންނު. އިނދެންނުންތޯ؟ ތީމުގެ އޮފީހެއް އިނދެވެން. ދެން އަތިރިމަތީ ސިފައިންގެ ބިލްޑިންގެއް އިނދެވެން އަތިރިމަތީގަ. އެތަނަށް ވެސް އަޅުގަނޑު އެތަނަށް ދިޔަ ވެސް ތަނުން ޖަވާބު ދިނީ. އަލި މައްސަލަ ގޮތު ހުށަހަޅާފަ ހުށަހެޅީމަ ބެލޭނީ. ކޮންކަމަކާ ދިޔަ؟ ކޮންކަމަކާ އެތަންތަނަށް ދިޔަ؟ އަޅުގަނޑު ދިޔަ މިކަން ތަންފީޒު ކޮށްދޭތޯ ބަލަން އެނގޭ. އެއީ އަނެއް މަރުގެ ދިޔަ ހޯދަން. ލައްބަ. އެހެން. އަނެއް ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް ދިޔަތަ؟ އިންސާނީ ހައްގުތަކާ ބެހޭ ބައެއް. މިހާރު މަދަނީ ކޯޓަށް ދެވިއްޖެ. އެޖެ އެކަމުގަ ވެސް. އެކަމަކު އަދި އެ ކުރިމަގެއް ނުފެނޭ އަޅުގަނޑަކަށް. ދެން އަނެއް ދެން އަޅުގަނޑު މިހާރު ބޭނުންވަނީ އެކަން މިގޮތަށް ގެންދާކަށް ނޫން. އަޅުގަނޑު ބޭނުން ވަނީ މިހާރު އެކަން ޝަރުއީ ހަމަތަކު ތެރެއިން އެކަން އިންސާފުވެރި ގޮތެއްގެ އެކަން ކޮށްދޭން. އަޅުގަނޑު އެއްވެސް ހާލެއްގެ މަރުގެ ދިޔައަކަށް 133,000 ރުފިޔާއިން އެއީ ގަބޫލެއް ނުކުރަން އަޅުގަނޑު އެއީ. އެޖެ. އެއީ ޒުވާން އުމުރުގެ ކުއްޖެއް އެއް އަހަރު މަސައްކަތް ކުރޭ 1 ލައްކަ ރުފިޔާ ލިބޭނެ. އަދި ދުނިޔޭގެ ހުރުމާ ނުހުރުމާ އަދި އަހަރެންނަށް އެނގޭ ކަރަން އޭނަ ހުންނާނެ ވަރެއް ނުހުންނާނެ ވަރެއް. އަދި އަހަރުން ހުންނާނެ ވެސް އަހަރެންނަކަށް އެނގިފައިވާ އެއްޗެއް ނޫން. އޭނަ ދުނިޔޭގެ ހުރިކަމަށް ވަންޏާ 133,000 ރުފިޔާ އޭނަ ހޯދަދޭނީ. އެހެން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއީ އިންސާފުވެރި ގޮތަށް ނިމޭ ކަމަކަށް. ދެން އަނެއް ފަހު ސުވާލު. އެއީ މައުމޫނުގެ ނިމުމަކަށް މައުމޫނު ލައްވާ އުރަކަށް ނިމެފަ ނިމެން އައީ އިނގޭ. ދެން އަނެއް ފަހު ސުވާލެއް ގޮތުން އަހާލަން މި ހުރެހެ. އަސްލަމް އޭތަ ބުނެ؟ ލައްބަ، އަލީ އަސްލަމް. އަލީ އަސްލަމް. އޭނަ ޖަލަށް ގެންދިޔައިރު އުމުރުން ވާނީ 16 އަހަރު ދޯ؟ ދެން ތިބޭފުޅުން ބަލާ ބެލުމަށް ބަލާންވީ. ގްރޭޑް އެކަކުން ފެށިގެން އޭނަ ތަކުރާރު ނުވެ ބަރާބަރަށް ސުކޫލުގެ އެއް އަހަރު ފާސްވަމުން ދިޔަ ކުއްޖެއް އެއީ. 18 އަހަރު ފުރުނީ 2 އަހަރު ވީ ފަހުން. 2 އަހަރު ވީ ފަހުން އޭނަ ޖަލުގެ. އޭނަ އުމުރުން ހަމައެއް ނުވެ. 21 އަހަރު ނުވެ ކުޑަ ކުއްޖެއް. އޭނަ ގެންދިޔައީ ކޮންތާކު ހުއްޓާތަ؟ އޭނަ ގެންދިޔައީ ކިހިނެއް؟ އޭނަ ގެންދިޔަ ނާފަރުގެ ހުއްޓާ ސީދާ. އޭނަ ގޭގަ ހުއްޓާތަ ގެންދިޔައީ؟ އޭނަ ގޭގެ ވަގުތު ހުއްޓައެއް ނޫން ކަމަށް ގެންދިޔައީ. އެއީ އަންހެން ކުއްޖެއްގެ މައްސަލައެއް. އަންހެން ކުއްޖެއްގެ މައްސަލައެއް އޭނަ ގެންދިޔަ ކަމަށް ދެން އަޅުގަނޑުމެން އެ ކުއްޖާ ކުރެން އެހީމު އެ ގޮތުން. އޭނާ ކޮން ގޮތަކަށްތޯ އޭނާ ބެހުނީ. އޭނާ ބުނި ތިމަންނަ އެކަހަލަ އަމަލެއް ނުހިނގޭ އޭނާއަކަށް. އޭގެ އަޅުގަނޑު ވަރަށް ސުވާލު ކުރި މީހަކު ފޮނުވައިގެން ވެސް ކަމަށް ސުވާލު ކުރި، ސުވާލު ކުރީމަ އެހެން ކުއްޖާ ބުނި ތިމަންނައަކަށް އެފަދަ އަމަލެއް ނުހިނގައޭ އޭގެ. ގާދިރު ތިބުނީ އޭނަ ޖަލުގަ ހޭދަކުރި ދުވަސްވަރު އުޅެ އުޅެ ވެސް އޭނައަކާ ބައްދަލެއް ނުވޭތަ؟ ލައްބަ، އަޅުގަނޑު ހަފްތާއަކު ހަފްތާއަކުން ދަން ފުލުސް އޮފީހަށް އޭނާ މާފުށި ޖަލުގަ ހުރި އޭނާ ބައްދަލު ކުރަން ދާން ވެގެން. ހަމަ ކޮންމެ ހަފްތާއަކުވެސް މާދަން ހެން އަނެއް ދުވަހު އަންނާށޭ. އެގޮތަށް މަހަކާ 18 ދުވަސް ވާންދެން އަޅުގަނޑު މާލޭ ފަޅުތެރޭގަ ނިދެ އެހެން އުޅެން އަޅުގަނޑު ފިނިބޮޑުވެގެން ބަލިޖެހެން އަޅުގަނޑު ދިޔަ ރަށަށް. ހޭދެ؟ އަޅުގަނޑު އަމިއްލަ ހާލަތަށް ނޫޅެވިގެން ފިނިވެގެން ބަލިވެގެން އަޅުގަނޑު ދިޔަ. ގޮސް ރަށުގެ 20 ސަކަތު ވެސް ނުވެ އަޅުގަނޑަށް މި ހާދިސާ އަޅުގަނޑަށް މި ހިނގި. އަޅުގަނޑު ދަރިފުޅު މަރުވި ޚަބަރު. ދެން ފަހު ސުވާލެއް ގޮތުން ގާދިރު ކައިރީގަ އަހާލަން މި ގާދިރު ތި ކިޔާދިން ވާހަކަތައް އަނެއް މި އާއްމު ރައްޔިތުން ހޭލުންތެރިކަން ކުރުމުގެ ގޮތުންނާ އަދި އިންސާފް މި މައްސަލަ އިންސާފް ހޯދުމުގެ ގޮތުން މި ޗީ ބޭނުން ކުރިޔަސް އެއްވެސް މައްސަލައެއް އޮވޭތޯ؟ އަޅުގަނޑުގެ ވެސް އަޅުގަނޑު ބޭނުންވަނީ ހަމަ އިންސާފުވެރި ގޮތުން މިކަން އިންސާފުވެރި ހޯދަން ހަމަ ސީދާ ގެޖެ. މި ބުނެދި މި ކިޔާދިން ވާހަކަތައް އާއްމުންނާ ހިއްސާކޮށްލާ ނުވަތަ އެހެން ތަންތަނުގައި ބޭނުން ކުރަން ޖެހުނު އެއްވެސް މައްސަލައެއް؟ މައްސަލައެއް ނެތް އަޅުގަނޑުގެ.